హలో అండి, అందరికీ నమస్తే. నేను మీ ఝాన్సీ. మనసు ఆనందంగా ఉంటే తను ఆరోగ్యంగా ఉంటుంది. వెల్కమ్ టు జానూస్ నేచర్. ఈరోజు వీడియో ఏంటంటే చందన్ మోహన్ రావు నర్సరీలో ఉన్నాను, అంటే సిఎంఆర్ నర్సరీలో ఉన్నాను నేను. ఏంటి లోపల ఏముంది, ఎన్ని మొక్కలు ఉన్నాయి, వాటి ప్రైజెస్ ఏంటి అనేది ఈ వీడియోలో మీకు మొత్తం చూపించబోతున్నాను. రండి వెళ్దాం. ఇప్పుడైతే నేను ఈ వ్లాగ్లో అంటే మ్యాక్సిమం సక్యులెంట్స్ అండ్ ఇండోర్ ప్లాంట్స్ అన్నీ కూడా నేను మీకు చూపించబోతున్నాను. రండి. మనం ఇప్పుడైతే ఇండోర్ ప్లాంట్స్లోకి వచ్చేసాం కదా, చూడండి ఎలా ఉన్నాయో. అండ్ రీసెంట్గా ఒక కామెంట్ వచ్చింది, మీరు ఎక్కువ బడ్జెట్ పెట్టేస్తున్నారు మ్యామ్ ప్లాంట్స్కి అని. బట్ ఇక్కడ ఉండే ప్రైజెస్ అలా ఉన్నాయి. మేము ఉండే ప్లేస్లో మాకు దగ్గరగా ఉండే నర్సరీ అంటే సిఎంఆర్ గార్డెన్సే. సో ఇక్కడికే వస్తున్నాం, అంటే మాకు ఇది దగ్గరగా ఉంది. మళ్ళీ సిటీలోకి వెళ్ళి అక్కడ నుంచి ట్రాన్స్పోర్టు మా హస్బెండ్కి ఖాళీ అవ్వదు. సో ఇదంతా కూడా మేనేజ్ చేసుకోవాలి అంటే చాలా కష్టంగా ఉంటుంది. సో అందుకని నాకైతే ఇది దగ్గరగా ఉందని నేను ఇక్కడికి వస్తున్నాను. సో కంప్లీట్గా అంటే ప్రైజెస్ అయితే ఎక్కువేనండి. ఆన్లైన్లో ప్లాంట్స్ ఆర్డర్ చేయమంటున్నారు. సక్యులెంట్స్ అలాంటివి పర్లేదు, కానీ ఇటువంటివి ఏంటి అంటే అవి వచ్చేటప్పటికి ట్రాన్స్పోర్ట్లో లీఫ్స్ అనేవి డ్యామేజ్ అయిపోవడం, ఇలా నేను ఒక 2-3 టైమ్స్ ఫేస్ చేశాను. సో అందుకని ఆన్లైన్లో ఆర్డర్ చేయట్లేదు, డైరెక్ట్గా అయితే ఇలా పెట్టేసుకుంటున్నాను. ఇవి తీసుకెళ్ళాక మనం వీటి నుంచి ప్రాపగేట్ చేసుకోవచ్చు. ఇప్పుడు ఎందుకు మీరు అంత పెట్టేసి కొనేస్తున్నారు అని రీసెంట్గా ఒక కామెంట్లో వచ్చింది, స్నేక్ లీవ్స్ కానీ అవి. బట్ ఇక్కడ మనం ఒక ప్లాంట్ తీసుకెళ్ళాక వాటి నుంచి ప్రాపగేట్ చేసి అవి సర్వైవ్ చేసి ఇంకొక ప్లాంట్ని ప్రాపగేట్ చేసుకోవచ్చు. బట్ మన దగ్గర ప్లాంట్ లేకుండా మనం ప్రాపగేట్ చేసుకోలేము కదా. సో ఫస్ట్ అయితే మాత్రం కొనాల్సి ఉంటుంది, ఎవరినో వెళ్ళి మనం అడగలేం కదండి. సో ఇప్పుడు వచ్చి ఇక్కడ చూడండి, ఇది ఆగ్లోనిమా అండి. ఆగ్లోనిమా సూపర్ రెడ్ 1285 ప్రైస్. ఇది సూపర్ రెడ్. అండ్ ఇవి వచ్చి ఆంతోరియం 785. చూసారా, అసలు ప్లాంట్స్ కరెక్ట్గా సర్వైవ్ అవ్వలేదు, ఇంకా సర్వైవ్ అయితే ఇంకా ప్రైస్ ఉంటుంది. ఇదైతే 785. ఇది స్నేక్ ప్లాంట్ 300. ఇది కలాఫియా, ఇది 500 దగ్గరలో ఉంది. ఇవన్నీ కూడా అందులో వేరియేషన్సే ఇవన్నీ కూడాను. అదైతే ఏకంగా 685 ఉంది. ఇది వచ్చి 585. సో ఇవన్నీ ఒకే జాతికి చెందినవి, ఇందులో లీవ్స్ వేరియేషన్స్ ఉంటాయి. ఇవి పీస్ లిల్లీస్ అండి. పీస్ లిల్లీస్ వచ్చి 1050. అంటే ఇది కంటైనర్లో ఉంది కాబట్టి మనకి 1050. మామూలుగా మనం లైక్ గ్రో బ్యాగ్లో కనుక తీసుకొని ఉంటే తగ్గి ఉండేది. నేను ప్రీవియస్ వీడియోలో అప్లోడ్ చేశాను కదా. ఇది ఆంతోరియం అండి. ఆంతోరియంలో కూడా ఇది 800 ఉంది, అంటే 785 ఎగ్జాక్ట్ ప్రైస్. అయితే వచ్చి బ్రోకెన్ హార్ట్ అండి, 350 రూపాయలు. అండ్ ఇది వచ్చి కుస్మోనియా 600 అబోవ్ ఉంది ఇది ప్రైస్. ఇది తారాసాయ్ అండి 500. అండ్ ఇది వచ్చి గోల్డెన్ ఫెరెన్ 285. అలాగే మీరు వచ్చినట్టుంటే ఇక్కడ జడ్జెడ్ ప్లాంట్ కనిపిస్తుంది, ఇదైతే 485 అండి. ఇది ప్రెసినల్ వెరైటీ 285. ఇది 550. ఇది టిలోడెండ్రమ్ 550 ఉంది ప్రైస్. సో మీకు ఈరోజు సిఎంఆర్ నర్సరీ ఇండోర్ ప్లాంట్స్ అన్నీ చూపించేస్తున్నాను. ఇవి జెర్బిరాల్ అండి, వీటి ప్రైస్ వచ్చి 225. అండ్ ఇందులో స్మాల్ అయితే కొంచెం ప్రైస్ తక్కువగా ఉంటుంది, 145. ఇది లిప్స్టిక్ ప్లాంట్, ఇది అంటే వాటి ఆగ్లోనిమా జాతికి చెందినయే. అండ్ ఇది వచ్చి 285. ఇది కూడా మనకి రూట్ బాల్ నుంచి సపరేట్ చేసుకోవచ్చు. పక్క నుంచి పిలకలు అనేవి వస్తూ ఉంటాయి, దాని నుంచి ఎదిగేటప్పుడు పక్కకు తీసేసుకోవచ్చు. ఇది కెలోడియం 285. ఇది కలాంచా 185. అండ్ ఇది ఆగ్లోనిమియాలో గ్రీన్
ఇప్పుడు మీకు చూపించాను కదా, ఇది 785, ఇది ప్యూర్ పింక్, ఇది 285. సో ఇప్పుడైతే మీకు నేను ఇండోర్ ప్లాంట్స్ అవి చూపించాను కదా, ఇవన్నీ కూడా సక్యులెంట్ వెరైటీస్, బెంబో వెరైటీస్ అలా ఉన్నాయి. అవి కూడా చూపిస్తాను రండి. ఇది లక్కీ బెంబో 325. సో ఇవన్నీ సక్యులెంట్స్. రీసెంట్గా ఇది పెట్టారు మన సిఎంఆర్ నర్సరీలో. ఐ థింక్ నేనే ఫస్ట్ లాగా అనుకుంటాను ఈ సక్యులెంట్ వెరైటీకి. సో ఇది వచ్చి 165 పడింది. ఇదంతా కూడా 165. చూసారా, డిఫరెంట్ టైప్స్ ఆఫ్ వెరైటీస్. అండ్ సక్యులెంట్స్ ఏంటంటే ఒక్కసారి తీసుకున్నాక వాటి లీఫ్ని పెట్టినాక కూడా గ్రో అప్ వస్తుంది. అండ్ తర్వాత పెద్ద పాట్లో వేసుకున్నట్టయితే పక్క నుంచి స్టెమ్స్ అనేవి కూడా గ్రో అవుతూ ఉంటాయి. చూసారు కదా, ఇది 445 అండ్ ఇది కూడా 245 అండ్ ఇది కూడా 245. అండ్ ఈ వెరైటీ చూసినట్టుంటే మనకి 285 పడింది. చాలా బుజ్జిగా ఉన్నాయి. అండ్ ఇది కూడా 285 పడింది. ఇవన్నీ కూడా సక్యులెంట్స్ ఎన్ని వెరైటీస్ ఉన్నాయి చూసారా. ఈ ర్యాక్ అంతా కూడా 285 కంప్లీట్గా. చక్కగా లోటస్ షేప్స్లో ఉన్నాయి, భలే ఉన్నాయి. సో చూసినట్టుంటే ఇదైతే మనకి చామంతులు డిఫరెంట్ టైప్ ఆఫ్ వెరైటీస్ పడినాయి. ఇది జెడ్ ప్లాంట్లో బ్లాక్ కలర్ అండి. ఇది వచ్చి 565 పడింది కంప్లీట్గా. ఈ ప్లాంట్ చూసారా, ఇది వచ్చి 565 పడింది మనకి. ఇది జెడ్ బ్లాక్. మా ఇంట్లో ఉండేది ఏంటంటే గ్రీన్ కలరు. ఇప్పుడు ఇది ఒకటి చూడాలన్నమాట. ఇవన్నీ కూడా పీస్ లిల్లీస్. ఇవేంటంటే పక్క నుంచి స్టెమ్స్ ద్వారా అలా కూడా గ్రో అవుతాయి, లీవ్స్ ద్వారా కూడా గ్రో అవుతాయి. మనకి లో లైట్లో ఆ జెడ్ ప్లాంట్స్ అనేవి మనకి సర్వైవ్ అవుతాయి, బాగా సర్వైవ్ అవుతాయి. లో మెయింటెనెన్స్ అండి. నేనైతే చెప్తున్నాను కదా, ఇంట్లో మొక్కలు పాడైపోతున్నాయి అనుకునే వాళ్ళు ఇలా చేసుకుంటే చాలా ఈజీగా సర్వైవ్ అయిపోతాయి. ఇవన్నీ మనీ ప్లాంట్స్ అండి, హ్యాంగింగ్స్. చూసారా ఎన్ని టైప్స్ ఉన్నాయో. ఇది వచ్చి మనకి పాట్ 500 పడుతుంది వీళ్ళ దగ్గర. అలా కాకుండా గ్రో బ్యాగ్లో అయితే 100 రూపీస్. ఇది 350. ఇవన్నీ కూడా 350 ఇక్కడ వరకు. అవి టేబుల్ రోజెస్లోనే డిఫరెంట్ టైప్స్. ఇవన్నీ కూడా టేబుల్ రోజెసే. సో ఇది వచ్చి జెడ్ ప్లాంట్ గ్రీన్ కలర్, మా ఇంట్లో ఉంది ఇది. ఫస్ట్ ఇదైతే తీసుకున్నాను అప్పుడు. ఇది తీసుకొని స్టెమ్స్ ద్వారానే గ్రో చేశాను, 2 పార్ట్స్లో పెట్టి. బాగా వచ్చింది. సో ఫస్ట్ అయితే మనం ఏదైనా ఎవరి దగ్గర నుంచి అయినా గ్యాదర్ చేసుకోవాలి, లేదంటే పర్చేస్ చేసుకోవాలి. సో ఫస్ట్ వన్స్ మనం పర్చేస్ చేసినాక తర్వాత వాటి నుంచి ఇంకోటి ప్రాపగేట్ చేసుకోవచ్చు. సో ఈ వీడియో, ఇండోర్ ప్లాంట్స్ వీడియో మీకు అర్థమైనట్టే, క్లియర్ కట్గా ప్రైజెస్ అండ్ నాకు దగ్గరలో ఉండే నర్సరీ ఇదే అన్నీ కూడా నేను మీకు ఎక్స్క్లూజివ్గా ఎక్స్ప్లెయిన్ చేశాను అని అనుకుంటున్నాను. నా వీడియో కనుక మీకు నచ్చినట్టుంటే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. సర్వేజన సుఖినో భవంతు. బాయ్ అండి.